สิยืนเดินนั่งนอน สิเฮ็ดงานในอิหยังอยู่ก็ซ่างละว่าซั่นเถาะ ให้มีสติอยู่นำเจ้าของ ให้มันรู้สึกโต ทำความรู้สึกโตน่ะ รู้สึกโต คนเฮาเนี่ยมันตื่นเช้ามา มันอยู่ซื่อๆ บ่เป็นดอก ร่างกายมันจะต้องเคลื่อนไหว ต้องขยับเขยื้อนเคลื่อนไหวว่าซั่นเถาะ สิให้มันอยู่ซื่อๆ เนี่ยมันอยู่บ่ได้ดอก มันจะต้องติ่งคิงคอแคกขึ้นแล้ว ฮู้เมือคิงโลด ติ่งคิงคอแคกขึ้น ฮู้เมือคิงเลยว่าซั่นเถาะ อันนี้เฮาบ่ฮู้เมือคิง พอตื่นมาแล้ว เฮาบ่อยู่นำสติ บ่อยู่นำเจ้าของแล้ว มันคิดไปอดีตอนาคตแล้ว มันออกไปแล้ว ออกไปหากินเด้ ออกไปว่ามันไปไสเด้ ออกไปหากิน ไปหากิน ไปหาเกิดหาตายนั่นแหละ ไปหาสร้างภพสร้างชาติที่มันคิดไปน่ะ มันบ่แม่นสิพาไปทางดีเด้ มันพาไปสร้างภพสร้างชาติ เดี๋ยวก็คิดดี คิดบ่ดี คิดดี มันมีส่วนน้อยดอก ส่วนหลายมันคิดไปตามทางของกิเลส อันเฮาเอามารู้สึกโต มันคิดไป อย่าไปนำมัน นั่นแหละ คันเฮาไปล้างหน้าแปรงฟันอยู่ เฮาก็ฮู้กับการล้างหน้าแปรงฟัน มีสติอยู่นำเจ้าของ รู้สึกโตอยู่นำการล้างหน้าแปรงฟัน เฮ็ดหยังอยู่ก็ซ่างว่าซั่นเถาะ ในชีวิตประจำวันนั่นน่ะ ให้มีความรู้สึกโตอยู่กับงานที่เฮาเฮ็ดอยู่ตลอดเวลา มีสติอยู่นำเจ้าของ รู้สึกโตอยู่นำงานที่เฮาเฮ็ดในชีวิตประจำวันน่ะ แต่ส่วนมากเนี่ย เฮาสิบ่ได้มีสติจั่งซี้ มือเฮาเฮ็ดอยู่งานน่ะ แต่ว่าใจเฮาบ่อยู่กับการเฮ็ดงาน มันออกไปแต่ทางนอก นำความคิดไป มันตามความคิดออกไป ให้มันเถาะไป คิดดีอดีต คิดอนาคต สารพัดคิด แต่ที่มันไป เฮาบ่ทันมันดอก สติเฮาบ่ทันมัน เพราะเฮาบ่ได้เน้นสติจั่งซี้ เฮาไปเน้นบริกรรมให้มันเอาความสงบซะส่วนมากนะ เน้นบริกรรมให้มันสงบ บ่ให้มันคิด นั่นแหละ เรื่องของเรื่องคือห้ามบ่ให้มันไปคิด บริกรรมให้สงบนี่คือห้ามบ่ให้ไปคิด แต่ว่าคันเฮ็ดวิธีนี้เนี่ย บ่ได้ห้ามให้มันคิด แต่ว่าบ่ตามความคิดไปเท่านั้นเอง เพราะมันคิดไปเนี่ย เฮาเอากลับมาฮู้โตเนี่ย เฮาบ่ตามความคิดไป แต่ว่าเฮาบ่ได้ห้ามมัน คันเฮาบริกรรมคือเฮาสิห้ามบ่ให้คิดเลย เฮาสิบริกรรมข่มไว้อย่างเดียว สิบ่ให้มันคิด บัดนี้มันสิปวดหัว มันสิอึดอัด มันสิสารพัด คล้ายๆ เฮาอัดลมเข้าไปในลูกโป่ง แฮ่งอัดแน่นเท่าใดเนี่ย มันอิหยังไปถืกไปซูนไปทิ่มมันแนว มันสิระเบิดโป่งแตกโป่งโลดมันไป มันเก็บกด ส่วนหลายก็จั่งซี้ เป็นจั่งซี้ แต่ว่าอันนี้ก็บ่ได้ไปห้ามมันความคิด แต่ให้บ่ตามมันไปเด้ มันคิดมาเอามารู้สึกโต บ่ตามความคิดไป เฮ็ดแบบสบายนี่แหละ ก็เฮ็ดงานคือเฮาเฮ็ดในชีวิตประจำวันนี่แหละ แต่ให้เฮามีความรู้สึกโตอยู่กับงานที่เฮาเฮ็ดนั่น มันเผลอไปคิดทางนอก เฮาเอามารู้สึกโตอยู่กับงานที่เฮาเฮ็ดนั่น ให้มีสติจดจ่อต่อเนื่องอยู่กับงานที่เฮาเฮ็ดหั่นละว่าซั่นเถาะ นั่นน่ะ มันสิได้ภาวนาเบิดมื้อโดยที่เฮาบ่ต้องนั่งหลับตา มันได้ภาวนาตั้งแต่เฮาตื่นนอนเลย เนี่ย แบบนี้ จนฮอดนอนหลับมับ เวลานอนเฮาอย่าหายใจเข้าพุทออกโทก็ได้ ให้มันอยู่กับลมเข้าพุทออกโทจนมันหลับ มันเผลอไปคิดก็เอามาอยู่กับลมเข้าพุทออกโทจั่งซี้ เฮ็ดจั่งซี้จนนอนหลับ มันก็เฮ็ดซุคืน เวลานอนเฮ็ดจั่งซี้ ตื่นเช้ามาแล้วให้มีสติอยู่นำเจ้าของเลย สิย่างไปไสก็รู้สึกโต เดินไปไสรู้สึกโต อยู่นำความรู้สึกโต อย่าไปอยู่กับความคิดปรุงแต่ง เอากลับมาอยู่กับความรู้สึกโต นี่เฮามันไปอยู่นำกับความคิดปรุงแต่งซะส่วนหลาย มันไปนำความคิด มันบ่ได้มาอยู่กับโตเจ้าของ มันบ่รู้สึกโต มันต้องกลับเข้ามารู้สึกตัวนำเจ้าของเนี่ย ที่มันยืนเดินนั่งนอนเนี่ย เอาสติมาจับอยู่กับกายอันนี้ มันเถาะ กายเนี่ยมันอยู่ซื่อๆ อยู่เฉยๆ บ่ได้ละ กายมันต้องขยับเขยื้อนเคลื่อนไหวของมัน เนี่ย เอามาอยู่กับกายเนี่ย เห็น ถ้าเดินอยู่ก็เห็นว่ามันเดินเนี่ย ตอนนี้เดินอยู่ โดยให้เฮาบ่ต้องไปพูดไปพากย์ว่ากำลังเดิน เพียงแต่ว่าทำความรู้สึกตัวว่าตอนนี้เฮาเดินอยู่ เฮาย่างอยู่ เดินอยู่ เฮาสิเฮ็ดหยัง เฮาก็มีความรู้สึกตัว ฮู้อยู่ว่าเฮาเฮ็ดงานอันนั้นอยู่ จั่งซี้ เฮาบ่ต้องไปพูดไปพากย์ว่ากำลังเฮ็ดนั่น กำลังเฮ็ดนี่ บ่ต้องพูดต้องพากย์ แค่ทำความรู้สึกตัว รู้สึกตัวนะ รู้สึกตัวอยู่กับการทำงานในชีวิตประจำวันเฮาเนี่ย เฮ็ดจั่งซี้ มันได้เฮ็ดเบิดมื้อ มันเถาะ เฮ็ดเบิดมื้อเลย เว้นแต่มันเผลอ เฮาก็เอามารู้สึกตัวคือเก่า อันนี้มันเป็นวิธีที่คือเฮ็ดง่าย เฮ็ดได้เบิดมื้อน่ะ คันเฮาสิไปจับเอาอยู่ในลมหายใจ เฮาสิไปบริกรรมซั่น เวลางานยุ่งๆ เฮาก็ลืมเบิดนั่นล่ะ ลางเทื่อเฮาสาละวนอยู่กับงานสิ มันลืมแล้ว ลืม แต่ว่าอันนี้มันก็อยู่กับงานนั่นแหละ มีสติอยู่นำกายเฮา อยู่กับกาย อยู่กับกายที่มันเคลื่อนมันไหวเนี่ย ยืนเดินนั่งนอนเคลื่อนไหวไปมา มันมีสติฮู้อยู่กับกายที่มันยืน มันเดิน มันนั่ง มันนอนเนี่ย มันเคลื่อนไหวไปมา ก็มีสติฮู้ทันอยู่กับกายที่มันเคลื่อนไหวเนี่ย เอาสติมาจับอยู่กายนี่ ว่าซั่น เอากายนี่เป็นเครื่องฝึกสติ เอากายที่มันยืนเดินนั่งนอนเคลื่อนไหวไปมาเนี่ยมาเป็นเครื่องฝึกสติในชีวิตประจำวันเฮา เฮาเฮ็ดจั่งซี้ เฮาได้ภาวนาเบิดมื้อโดยที่เฮาบ่ต้องนั่งหลับตาแบบนี้นะ มันเป็นภาวนาอยู่ตลอด คันเฮามีสติเนี่ย มันสิเป็นความเพียร เป็นความเพียรอยู่ตลอดอยู่แล้ว คันเฮามีสติเนี่ย มีความรู้สึกตัวเนี่ยฮะ สติความระลึกได้ สัมปชัญญะความรู้ตัว มันก็จะฮู้ตัวอยู่นำเจ้าของนี่ล่ะ ยืนเดินนั่งนอนมันก็จะเห็นอยู่เนี่ย ต่อไปมันสะสมไปหลายๆ แล้วมันจิทันเองความคิดนะ มันกำลังสติมันสะสมหลายๆ แล้วมันจะเป็นสมาธิติดตั้งมั่นขึ้นมา ติดตั้งมั่นขึ้นมาแล้วมันจิทันความคิด มันจิแยกกายแยกจิตออกจากกัน มันบ่แม่นก้อนเดียวกัน มันจิออกจากกันมาว่า เออ กายก็อันหนึ่ง จิตก็อันหนึ่งเลยบัดนี้ มันจิแยกออกมาให้เฮาเห็นสิ้น สะสมกำลังสติไปจั่งซี้ล่ะ มันจิเป็นเอง มันจิแยกกายแยกจิตออกมาเอง นี่มันเป็นสมาธิจิตตั้งมั่น มันทันความคิด มันก็จะเห็นมันคิดบัดนี้ เห็นมันคิด ฮู้ทัน บ่ไปคิดนำมัน มันก็ดับ มันจะเห็นการเกิดดับเนี่ย เห็นความบ่เที่ยง เห็นไตรลักษณ์ความบ่เที่ยง เห็นแบบนี้ เห็นไตรลักษณ์ เห็นการเกิดจากใจของเฮาเนี่ย มันแยกกายแยกจิตออกจากกันเนี่ย พอแยกกายแยกจิตออกจากกันแล้ว ความคิดมันก็คิดขึ้นมา แต่ว่าผู้เห็นความคิดก็อันหนึ่ง ความคิดก็อันหนึ่ง มันบ่แม่นอันเดียวกันบัดนี้ จิมีคนเห็นความคิดอันหนึ่ง ความคิดก็อันหนึ่งเนี่ย มันจิทันกันแบบนี้ แยกออกมา แยกกายแยกจิต เพิ่นว่า เห็นการเกิดดับ เห็นความบ่เที่ยงนี่ คือพระอัญญาโกณฑัญญะนี่ เห็นการเกิดดับ เห็นความบ่เที่ยง คือเห็นอริยสัจสี่นั่นล่ะ อริยสัจสี่ก็อันเดียวกันเนี่ยนะ สติปัฏฐานสี่ก็คืออันเดียวกัน คืออยู่ในกายในจิตนี่ คนเฮาเห็นกายมันก็เข้าไปหาจิตนี่แหละ เนี่ย ไปเห็นความคิดปรุงแต่ง เห็นมันคิด เนี่ย เห็นจิตก็คือเห็นมันคิดปรุงแต่ง แต่ก่อนเฮาบ่เห็นมันดอก เพราะมันบ่ทันได้แยกออกจากกันแบบนี้ แต่ก่อนมันเป็นอันเดียวกันเลย กายกับจิตนี่ เป็นก้อนเดียวกัน อุ้มลุ่มอยู่หั่นเถาะไป แยกบ่ออก บัดนี้พอมันแยกออกมาสิ เฮาเห็นเลยว่ากายอันหนึ่ง จิตอันหนึ่ง ความคิดอันหนึ่ง ผู้เห็นความคิดอันหนึ่งเนี่ย มันจะเป็นคนละอันนะ มันจะมีคนเห็นความคิดอยู่คนหนึ่ง เนี่ย มันก็จะเป็นแยกมาสิ บัดนี้เฮาจิเบาแล้วเนี่ย ตัวตนเฮาจิน้อยลง มานะทิฏฐิลดลง กิเลสเบาบางลงแล้ว คันเป็นจั่งซี้วันเถาะ เนี่ย เฮ็ดจั่งซี้โดยที่เฮาบ่ได้ไปนั่งหลับตาซ้ำเด้ มีเวลาเฮาค่อยนั่งหลับตา ยามคืนคันมีเวลาว่างงาน เฮาสิหลับตาก็บริกรรมก็ตามที่เฮาเคยเฮ็ดมาวันเถาะ แต่ว่าส่วนหลายมันบ่ค่อยมีเวลานั่งดอก เอาที่เวลาที่เฮาบ่ได้นั่งหลับตานั่นล่ะ มาภาวนาเนี่ย คือรู้สึกตัวนี่ รู้สึกตัวอยู่กับกายที่มันเคลื่อนไหวนี่ล่ะ เพราะกายจั่งใดก็อยู่ซื่อบ่ได้ดอก คนบ่ทันตาย มันต้องขยับเขยื้อนเคลื่อนไหวอยู่ทั้งวันวันเถาะ เบิดมื้อมันจะต้องขยับเขยื้อนเคลื่อนไหวของมัน เฮาเอาสติมาจับอยู่กับกาย ที่มันขยับเขยื้อนเคลื่อนไหวนี่ล่ะ ต่อไปมันจะไปทันเองความคิด มันจะเห็นความคิด จะเห็นมันคิดนั่นแหละ แยกกายแยกจิตก็เห็นมันคิดแล้วทีนี้ คันเห็นมันคิดจั่งซี้แล้ว เฮาทุกข์เฮาน้อยลงทันทีเลย แต่ก่อนเฮากับความคิดมันเป็นอันเดียวกันเลย มันจิบ่เฮ็ดแยกกันให้เห็นจั่งซี้ เพราะสติเฮายังบ่ทันมี บัดนี้เฮาฝึกสติไป สะสมกำลังสติไปเนี่ย มันจิเป็นสมาธิจิตตั้งมั่นขึ้นมา มันจิทันความคิดแยกกายแยกจิตให้เห็นเป็นคนละอันแบบนี้ เนี่ยมันเฮ็ดแบบนี้ มันเฮ็ดได้เบิดมื้อ แต่ก่อนหลวงพ่อก็บ่ฮู้คือกัน หลวงพ่อก็เอาแต่นั่งหลับตานี่ ค่อยว่าเจ้าของภาวนา คือไปนั่งย่างจงกรมนี่ ค่อยว่าเจ้าของภาวนา คันบ่ได้นั่งหลับตาบริกรรม หรือบ่ได้ไปย่างจงกรมจั่งซี้ ก็คือบ่ภาวนาแต่ก่อน บ่ฮู้กันเถาะไป ก็เลยบ่ได้ผลหั้นนี่ แต่ว่าอันนี้เฮ็ดได้เบิดมื้อ สิเฮ็ดในรูปแบบก็มีเวลาก็นั่งหลับตาก็เฮ็ดไป บริกรรมไป มีเวลาเดินจงกรมก็เฮ็ดไปนั่นล่ะ แต่ว่าคันช่วงใดบ่ได้หลับตา บ่ได้เดินจงกรม เฮาก็มามีความรู้สึกตัวอยู่นำกายที่มันเคลื่อนไหวนี่ เอาสติมาจับอยู่ที่กาย เฮ็ดไปจั่งซี้ นี่ล่ะ เฮ็ดจั่งซี้ นั่นแหละ จนมันทันความคิดแยกกายแยกจิต เห็นเป็นคนละอันแล้ว ว่ากายกับจิตคนละอันแล้วเนี่ย เห็นมันคิดแล้วบัดนี้ เห็นมันคิดแล้ว แต่ก่อนบ่เห็นมันคิดดอก เฮากับความคิดมันเป็นอันเดียวกันเลย เห็นมันคิด มันหงุดหงิดก็เห็นมันหงุดหงิด มันโกรธ มันบ่พอใจก็เห็นแล้วบัดนี้ เห็นแล้ว มีคนเห็นแล้ว บ่เข้าไปเป็นนำมัน มันสิค่อยแยกออกไปเรื่อยๆ ระหว่างอารมณ์กับจิตนี่ มันสิค่อยแยกออกมาเป็นอิสระเด้ จิตนี่มันสิแยกออกมาเป็นอิสระจากอารมณ์ อารมณ์ก็มีคือเก่า แต่มันฮู้ทันอารมณ์ มันสิบ่หลงไปนำอารมณ์บัดนี้ มันสิแยกออก ชัดไปเรื่อยๆ แล้ววันเถาะ เนี่ย เฮาต้องอาศัยฝึกไปจั่งซี้ มันค่อยได้เฮ็ดเบิดมื้อ เนี่ย เฮ็ดภาวนาเบิดมื้อเลย บ่ต้องไปฮู้จักซื่อมันดอก กิเลสนะ มันฮู้จักซื่อว่าความโกรธเป็นจั่งซั้นจั่งซี้ มันก็โกรธคือเครียดอยู่คือเก่าหั่นล่ะ เพราะสติเฮาบ่ทันมัน แม่นบ่ สติบ่ทันความคิด แต่ที่โกรธบ่แม่นหยังเด้ สติเฮาบ่ทันความคิด พอมันโกรธมา เฮาก็เลยเข้าไปเป็นความโกรธกับมัน แต่ถ้าสติเฮาทันมันแล้วนี่ เฮาจะเห็นมันโกรธเด้ มันโกรธมา เฮาจะเห็นมัน เออ โกรธแล้วนี่ เออ มันบ่พอใจแล้ว มันหงุดหงิดมาแล้ว เห็นทัน ฮู้ทันแบบนี้ เห็นเลย เห็นมันคิด เห็นมันหงุดหงิดเนี่ย เฮาก็อยู่บ่ไปนำมันเด้บัดนี้ ถ้ามันแยกกายแยกจิตเสีย คือฮู้ซื่อๆ ตามหลวงพ่อนั่นก็คือฮู้ซื่อๆ อย่างเดียว เฮาบ่ต้องไปคิดนำมัน สมมุติมันบ่พอใจขึ้นมาก็ฮู้ซื่อๆ อย่าเข้าไปเป็นความบ่พอใจกับมัน อย่าเข้าไปเป็น อย่าไปหลงอาการนะ อันนี้คืออาการ ความบ่พอใจนี่คืออาการ เกิดขึ้นมาแล้วดับ แต่ว่าผู้ที่ฮู้อาการอันหนึ่ง ฮู้นี่มีหน้าที่ฮู้ซื่อๆ อย่าหลงเข้าไปเป็นอาการนำเขา อย่าไปหลงเข้าไปเป็นความพอใจแล้วบ่พอใจกับเขาว่าซั่นเถาะ มันพอใจก็ฮู้ซื่อๆ มันบ่พอใจก็ฮู้ซื่อๆ มันสิฮักสิซังก็ฮู้ซื่อๆ เนี่ยคือท่าน คันมันแยกกายแยกจิต เห็นมันคิดจั่งซี้แล้วต้องฮู้ซื่อๆ แบบนี้ โดยที่บ่ต้องคิด ฮู้โดยที่บ่ต้องคิดนี่ เฮาฮู้โดยที่บ่ต้องคิด คันเฮาคิดเนี่ยยังบ่ทันฮู้ คันยังคิดเอาอยู่ยังบ่ทันฮู้ คันอยากฮู้ต้องหยุด หยุดดูมันคิด หยุดดูมันคิด อย่าไปคิดนำมัน เห็นมันคิดเนี่ย หยุด เห็นมันคิดแล้วมันบ่ไปคิดนำมัน เนี่ย ปัญญามันต้องหยุดดูมันคิด เห็นมันคิด บ่ไปคิดนำมัน นี่คือปัญญา เห็นมันโกรธ บ่ไปโกรธนำมัน เห็นมันบ่พอใจ บ่ไปบ่พอใจกับมัน เนี่ย มันต้องทันเหตุการณ์อยู่จั่งซี้ว่าซั่นเถาะ เนี่ย มันก็ใช้งานได้เฮาได้น้อยแล้วกิเลสนะ การเป็นทาสกิเลสก็น้อยลง เพราะเฮาบ่ไปเป็นกับอาการที่มันผ่านมา เฮาบ่หลงอาการ บ่หลงเข้าไปเป็นอาการพอใจบ่พอใจว่าซั่นเถาะ พวกนี้มันเป็นแค่อาการของจิต เป็นแค่อาการของจิต พอใจบ่พอใจก็ดี ชอบบ่ชอบก็ดี สุขก็ดี ทุกข์ก็ดี ยินดียินร้าย พอใจบ่พอใจก็ดี อันนี้คืออาการของจิต เฮาอย่าหลงเข้าไปเป็นอาการนำมัน เฮาฮู้ซื่อๆ คันมันแยกกายแยกจิตซี้แล้ว เฮาฮู้ซื่อๆ มันบ่พอใจก็ฮู้ซื่อๆ มันหงุดหงิดเฮาก็ฮู้ซื่อๆ เบิ่งมันซื่อๆ ฮู้ซื่อๆ เนี่ย เฮาบ่ไปปรุงแต่งให้มัน มันก็ดับ มันเกิดเบิดมื้อ มันก็ดับเบิดมื้อ เพราะเฮาบ่ได้เข้าไปปรุงแต่งให้มัน เนี่ย มันสิแยกโตแยกตนออกจากอาการพวกนี้ ระวังมันสิบ่เข้าไปเป็นหลงอาการคือแต่ก่อน บัดนี้มันสิค่อยแยกออก แยกออกเป็นอิสระจากอาการไปเรื่อยๆ มันก็เฮ็ดไปจั่งซี้ มันสิเบาไปเรื่อย บัดเนี่ย ความเป็นตัวตนเฮาสิน้อยลง ทิฏฐิมานะเฮาเคยหลายๆ นี่ก็สิลดลง แต่ก่อนไผแตะก็บ่ได้แล้ว คอยแต่สิเครียด บัดเถาะคอยแต่สิโกรธ แต่ก่อนน่ะแตะนิดหน่อยก็คอยแต่สิโกรธน่ะ อันนี้พอเป็นจั่งซี้มันฮู้ทันเด้ พอโกรธมามันฮู้ทันเด้ เพราะสติมันมีอยู่ตลอดแล้ว เนี่ยว่าที่ว่าสติมันคือยังนั่น มันสติสมาธิปัญญาไปนำกันตอนนี้ ถ้าเป็นจั่งซี้แยกกายแยกจิตแล้ว สติสมาธิปัญญากลมกลืนเป็นอันเดียวกันแล้วบัดนี้ บ่ต้องไปถามหาอีหยัง สติอยู่ไส สมาธิอยู่ไส ปัญญาอยู่ไส บ่ต้องไปถามหา มันไปนำกันแล้ว มันกลมกลืนเป็นอันเดียวกันแล้ว สติสมาธิปัญญาแยกกายแยกจิตแล้วนี่ แล้วมันหังสิบ่ทันได้แน่นหนาถาวร วันต่อโตก็ฝึกไปจั่งซี้ล่ะ ฝึกไปจั่งซี้ จนมันแน่นหนาถาวร ต่อไปมันก็เป็นอัตโนมัติเอง มันสิพัฒนาของมันไปเรื่อย มันบ่ได้อยู่หม่องเก่าดอก สติสมาธิปัญญา มันก็ต้องพัฒนาของมันไปเรื่อย จนเป็นอัตโนมัติ ในเมื่อมันต่อเนื่อง เฮ็ดต่อเนื่องอยู่เรื่อยนี่ เกิดความบ่พอใจขึ้นมาก็ฮู้ซื่อๆ เกิดความหงุดหงิดมาก็ฮู้ซื่อๆ มันโกรธขึ้นมาแล้วเนี่ยฮู้ซื่อๆ คือฮู้ซื่อๆ เนี่ยมันจิตเป็นกลาง จิตมันสิเป็นกลาง มันสิบ่ไปชอบบ่ไปซัง มันสิอยู่ระหว่างกลาง ชอบมันก็บ่ไป ซังมันก็บ่ไป มันสิอยู่ระหว่างกลาง คือฮู้ซื่อๆ ฮู้ซื่อๆ อันนี้ตัวตนเฮาสิเบิดไป เพราะเฮาบ่ได้เข้าไปเป็นสุขหรือเป็นทุกข์กับมัน บ่ได้เข้าไปเป็นชอบและบ่ชอบกับมัน มันสิจนเป็นกลาง ฮู้ซื่อๆ เนี่ยมันสิเป็นกลางอยู่ซี้ นั่นแหละ ต่อไปเนี่ย ความเป็นกลางมันก็สิหลายขึ้น มันบ่เอียงไปทางสุข บ่เอียงไปทางทุกข์ บ่เอียงไปทางฮัก บ่เอียงไปทางซัง นั่นมันสิฮู้ซื่อๆ มันสิเป็นกลาง มันสิวาง วางอาการพวกนี้ มันสิบ่หลงเข้าไปเป็นอาการ แล้วความเป็นตัวตนเฮาสิน้อยลงไปเรื่อย เพราะว่าเฮาบ่ได้เข้าไปเป็นอาการกับมัน สุขเฮาก็บ่ไปสุขนำมัน ทุกข์เฮาก็บ่ไปทุกข์นำมัน เฮาฮู้ว่ามันสุข เฮาฮู้ว่ามันทุกข์ แต่ว่าเฮาบ่ไปสุขไปทุกข์นำมัน คือเฮาฮู้ซื่อๆ เนี่ย ความเป็นตัวตนมันก็ค่อยเบิดไปเรื่อย ผู้ใดทำจิตให้ถึงซึ่งความเป็นกลางได้ ผู้นั้นสิพ้นจากทุกข์ อันนี้เฮามันบ่เป็นกลางนะ พอสุขเฮาก็ไปสุขนำมัน พอทุกข์ก็เฮาก็ไปทุกข์นำมัน เฮาก็เลยทั้งสุขทั้งทุกข์ก็เลยมีเฮาอยู่ในทั้งสองอันเลย เฮาบ่อยู่ตรงกลาง มันก็เลยเข้าไปเป็นสุขกับเขา เดี๋ยวก็เข้าเป็นทุกข์กับเขา ก็เฮาล่ะสุข เฮาล่ะทุกข์ พอใจก็เฮา บ่พอใจก็มันเป็นเฮาเบิด เฮาบ่ได้อยู่ตรงกลาง เพราะเฮาบ่ฮู้ซื่อๆ เฮาเข้าไปเป็นอาการ ไปหลงอาการ เป็นอาการนำเขา มันก็เลยทุกข์ ทุกข์เพราะเฮาหลงอาการ เนี่ย อาการพวกนี้แหละที่มาหลอกเฮาได้อยู่เบิดมื้อ เป็นสุขเป็นทุกข์อยู่นำมัน เดี๋ยวก็พอใจ เดี๋ยวก็บ่พอใจ เว้าบ่เข้าหูก็หงุดหงิดขึ้นมาอีกแล้ว นั่นน่ะ เห็นบ่ อาการทั้งนั้นเด้เนี่ย ที่มันหลอกให้เฮาหลงไปนำมันเนี่ย นี่คืออาการของจิต อาการของจิตทั้งนั้นที่มาหลอกให้เฮาหลงไปนำมัน เป็นทุกข์เป็นทุกข์นำมัน พอใจบ่พอใจนำมัน มันอาการของจิต เพราะที่เป็นหยังมันค่อยมาหลอกเฮาได้ เพราะสติเฮาบ่ทันความคิด สติบ่ทันความคิดเนี่ย ที่มันเป็นให้มันหลอกเฮาได้ซุมื้อนี่ เพราะสติเฮาบ่ทันความคิดเท่านั้นเด้ คันสติเฮาทันความคิด มันก็หลอกบ่ได้แล้ว มันบ่พอใจขึ้นมา เฮาฮู้ทัน เฮาบ่ไปปรุงแต่งให้มัน ฮู้ทันมันก็ดับแล้ว เฮาบ่ปรุงแต่งมันก็ดับ เกิดความบ่พอใจ เกิดความพอใจยินดีขึ้นมา เฮาก็บ่ไปปรุงแต่งให้มัน เฮาก็บ่ไปยินดีกับมันเนี่ย เฮาก็ฮู้ซื่อๆ เนี่ย มันก็ความเป็นตัวตนมันก็ค่อยเบิดไปแล้ว เพราะเฮาบ่ได้เข้าไปเป็น เฮาบ่ไปหลงอาการ อาการพวกนี้มันมาหลอกให้เฮาหลงมัน ความพอใจก็ดี ความบ่พอใจก็ดี ความชอบความชังก็ดี ความสุขความทุกข์ก็ดี อันนี้มันเป็นอาการมาหลอกให้เฮาหลง พอเฮาหลงเข้าไปเป็นนำมัน มันก็ทุกข์ทันที มันมีโตมีตนอยู่ในการเข้าไปเป็นนั่น ว่าเฮาสุข ว่าเฮาทุกข์เนี่ย มันสิมีเฮาอยู่ในหั่น ชอบก็เป็นเฮาชอบ บ่ชอบก็เฮาบ่ชอบ พอใจก็เป็นเฮา บ่พอใจก็เป็นเฮาเนี่ย เฮาเข้าไปเป็นอาการนำมัน คันเฮาบ่อยากทุกข์ เฮาก็ฮู้ซื่อๆ มันชอบขึ้นมาก็ฮู้ซื่อๆ มันบ่ชอบก็ฮู้ซื่อๆ มันพอใจก็ฮู้ซื่อๆ บ่พอใจก็ฮู้ซื่อๆ นี่คือจิตเบิดโตเบิดตน ทำลายตัวตนแบบนี้ โดยที่บ่เข้าไปหลงอาการ บ่เข้าไปเป็นอาการกับเขา บ่ให้อาการพวกนี้มาหลอก ให้ไปทุกข์กับมัน ว่าซั่นไป คันเฮาหลงเข้าไปเป็นนำมัน ยามใดก็เป็นทุกข์ยามนั้น หลงเข้าไปพอใจนำมัน เดี๋ยวก็ไม่พอใจขึ้นมาอีก ก็เป็นทุกข์อีก เพราะมันของอันนี้มันเป็นอาการเกิดดับ มันบ่เที่ยง สิไปเอาหยังกับมัน ความบ่เที่ยงน่ะ อาการทั้งนี้มันบ่เที่ยงทั้งนั้น เกิดแล้วดับ สุขเกิดแล้วก็ดับ ทุกข์เกิดแล้วก็ดับ พอใจบ่พอใจเกิดแล้วก็ดับ ชอบเกิดแล้วก็ดับ บ่ชอบเกิดแล้วก็ดับ เนี่ย มันเป็นอาการของจิต เป็นแค่ของเกิดดับ แล้วเฮาสิไปเอาหยังกับมัน มันไปยึดถือหยังมันบ่ได้ ของมันเนี่ย ฮู้ซื่อๆ อย่างเดียว อย่าเข้าไปเป็นนำมัน อย่าเข้าไปเป็นอาการนำมัน อย่าเข้าไปหลงอาการ ฮู้ซื่อๆ เนี่ย แล้วมันจะเป็นอิสระจากอาการต่อไป ในเมื่อมันสะสมไปหลายๆ มันก็เป็นอัตโนมัติแล้ว มันฮู้ อันนี้มันฝึกซ้อม มันก็เอาเครื่องมือนี่มาเป็นเครื่องฝึกซ้อมสตินี่ เอาความคิดปรุงแต่งพวกนี้ อาการพวกนี้แล้วมาฝึกซ้อม มันคิดมาฮู้ทันมันก็ดับ คิดมาฮู้ทันก็ดับ ฝึกซ้อมเข้าไปเรื่อย ถี่เข้าไปเรื่อย ถี่เข้าไปเรื่อย มันตัดสั้นเข้ามาเรื่อย ตัดสั้นเข้ามาเรื่อย หดเข้ามาเรื่อยเด้บัดนี้ มันบ่กระจายไปทั่วโลกทั่วแผ่นดินคือสมัยก่อนเนี่ย แต่ก่อนสติเฮาบ่ทัน มันความคิดนี่ฟุ้งซ่านกระจายไปเต็มโลกเต็มแผ่นดิน จักว่าไปฮอดทวีปใด พอสติเฮาดีเข้าเท่าใดมันก็หดเข้ามานี่ มันฟุ้งซ่านออกไปคือเก่าบ่ได้ละ หดเข้ามาเรื่อย หดเข้ามาเรื่อย จนมาหาผู้รู้เนี่ย เหลือแต่ผู้รู้บัดนี้ เหลือแต่ผู้เดียว รู้อันเดียวโคโล มาหลงผู้รู้อยู่นี่บัดนี้ เห็นบ่ นั่นล่ะ ก็จอบเบิ่งมันเนี่ย อยู่นี่ล่ะ ผู้รู้ตัวนี้ออกจากนี่ล่ะ ไอ้ความคิดปรุงแต่งน่ะ มันหัวหน้าใหญ่มันค่อยผลักค่อยดันให้ออกไปคิดไปปรุงไปแต่งนั่นแหละ มันเถาะ เฮาฮู้ก็จอบเบิ่งอยู่ตลอดนี่ จอบเบิ่งมันอยู่ตลอด เพราะมันคิดยับเอาไปฮู้ทันก็ดับพับ พอเฮาบ่ฮู้สติมันพัฒนาเนี่ย มันเอาอันตัวนี้นะมาเป็นเครื่องฝึกซ้อมสติเนี่ย ที่มันคิดยับออกมาฮู้ทันดับพับเนี่ย เอาอันนี้มาเป็นเครื่องฝึกซ้อมสติ มันสิถี่เข้า ถี่เข้าไปเรื่อย ถี่เข้าไปเรื่อยเลย บัดนี้เนี่ย จากสติปัญญา สติเป็นอัตโนมัติ ปัญญาก็ต้องเป็นอัตโนมัตินำกัน สติสมาธิปัญญาก็ต้องเป็นอัตโนมัตินำกัน เพราะมันไปนำกัน มันเป็นกลมกลืนเป็นอันเดียวกันอยู่แล้ว สติสมาธิปัญญาเนี่ย คันเจ้าบ่มีสติ เจ้าจะเอาสมาธิปัญญามาแต่ไส คนบ่มีสติ เจ้าก็เบิ่งเอาอยู่นำถนนหนทาง อยู่นำโรงพยาบาลที่เขาเอาไปส่ง หัวเราะอยู่คนเดียว ฮ้องไห้อยู่คนเดียวนั่น นั่นคือคนบ่มีสติ ขนาดเฮาบ่ได้เข้าโรงพยาบาลจั่งซั้น สติก็ยังบ่ทันความคิดอยู่นั่น เอ้า ยังไปนำความคิด ยังไปดีใจนำเขา ยังไปเสียใจนำเขาอยู่นั่น ไปหลงอาการอยู่นั่น เห็นบ่ อันละบัดนี้มันก็หดเข้าเองที่ว่าเนี่ย เอ้า จากสติก็เป็นมหาสติ ก็ต้องเป็นมหาสมาธิ มหาปัญญาไปนำกัน เพราะมันกลมกลืนเป็นอันเดียวกัน นั่นล่ะ มันก็ออกไปเฮ็ดงานบ่ได้ แม่นบ่ มันสิออกไปหากินบ่ได้นั่นล่ะ คันมันเหี้ยก็เฝ้าฮูมันไว้ ว่ามันสิออกไปหากินฮูนั่นล่ะ ฮูเดียวนั่น พอออกไป เขาตีหัวมัน มันก็ผุบเข้าฮูมับโลด มันก็ออกไปหากินบ่ได้ มันก็ตาย อันนี้คือกัน ความคิดนี่มันเป็นมหาสติแล้ว ออกไปคิดปรุงแต่งบ่ได้ คิดไปนำใดก็ฮู้ทันดับพับ คิดฮู้ทันดับพับ มันบ่ได้กินอาหาร มันก็ตายซั่นตัวกิเลส เหี้ยคือกัน ออกจากฮูไปกินอาหารบ่ได้ก็ตายซั่นตัว อันนี้มันบ่ได้ออกไปปรุงแต่งน่ะ เอ้า มันออกไปบ่ได้ มันก็ตายเท่านั้นแหล้ว อันนี้เฮาปล่อยให้มันไปหากินอยู่เบิดมื้อ ตั้งแต่ตื่นนอนฮอดนอนหลับมับน่ะ มันไปหากิน เห็นบ่ คิดไปอดีต คิดไปอนาคตน่ะ คือมันไปหากิน ไปหาสร้างภพสร้างชาติ เกิดตายอยู่บ่จบบ่สิ้น เพราะว่าปล่อยให้มันออกไปหากินเด้ มันก็กินอิ่มแล้ว มันก็บ่ตายเป็นบ่ เขาก็ได้กินอาหารซุมื้อ อันนี้สติฮู้ทันเนี่ย มันก็ค่อยงดอาหารมันไปเรื่อย แต่มันออกไปคิดเอา มาฮู้สึกโตนี่คือ ให้มันปล่อยออกไปให้กินอาหารน้อยลง เนี่ยเขาเรียกว่าตัดวงจรการทำงานของมัน คือบ่ให้มันออกไปคิดปรุงแต่ง มันคิดไปเอามาฮู้สึกโต นี่คือตัดวงจรแล้ว มันบ่ได้ไปสร้างภพสร้างชาติโดนแล้ว มันสิตัดสั้นเข้ามาแล้วการเกิดตาย การเกิดตายตัดสั้น เพราะสติทันความคิด สติทันความคิดหลายเท่าใด การเกิดตายก็สั้นลงเท่านั้น ทุกข์เฮาก็เบาลงเท่านั้นคือกัน ที่มันทุกข์ก็เพราะเฮาไปกับความคิดนี่ เพราะสติเฮาบ่ทันความคิด แม่นบ่ล่ะ ไปเป็นนำเขาเบิดน่ะ ไปนำความคิดนี่ มันสุขก็ไปสุขนำเขา บ่เป็นเฮาสุข มันทุกข์ก็ไปทุกข์นำเขา ว่าเฮาทุกข์ เฮาทุกข์ เนี่ย มันเข้าไปเป็นเบิดนั่นน่ะ อาการไปหลงอาการ สติบ่ทันความคิด สติทันความคิดก็เห็นมันสุขก็เห็นมันสุขก็ฮู้ว่ามันสุข เห็นมันทุกข์ก็ฮู้ว่ามันทุกข์ แต่บ่เข้าไปเป็นสุขเป็นทุกข์นำมัน ฮู้ซื่อๆ เนี่ย บ่เข้าไปเป็น นั่นแหละตัวตนมึงถึงได้หมดไป เพราะบ่เข้าไปเป็น เพราะบ่ไปหลงอาการพวกนี้ มันมาหลอกอีกบ่ได้ต่อไป นั่นแหละ ผู้รู้มันก็ผู้หลงนั่นแหละนะ มันก็ออกไปคิดไปปรุงไปแต่ง ทีนี้เฮาจอบเบิ่งอยู่เบิดมื้อ มันก็ออกจากฮูบ่ได้เลยเหี้ยนะ สิออกไปโผล่หัวมัน มันก็ตีหัวกับเข้าฮูคือเก่า ออกไปกินอาหารบ่ได้ก็ตาย นี่คือกัน คิดไปยามใดฮู้ทันดับพับ คิดไปเรื่อยใดฮู้ทันดับพับ บ่ได้กินอาหารเนี่ยตาย อาหารของมันก็คือความคิดปรุงแต่งเนี่ย อาหารของกิเลสเนี่ย อาหารของอวิชชา อาหารของกิเลสก็คือความคิดปรุงแต่งเฮานี่ มันบ่ได้ไปออกไปคิดปรุงแต่งบ่ได้ มันก็ตายเท่านั้นตัว อันนี้เฮาปล่อยให้มันไปคิดเบิดมื้อ บ่เคยมีสติจักเทื่อ บ่เคยเอากลับมาฮู้สึกโตจักเทื่อ ไปแต่นำความคิด ปล่อยให้มันไปกินอาหารเบิดมื้อ แล้วมันสิตายเป็นบ่ ก็กลับมาก็เฮ็ดให้เฮาทุกข์ ไปนำความหงุดหงิดเฮาก็ทุกข์ ไปนำความโกรธเฮาก็ทุกข์ ไปนำความพอใจบ่พอใจเฮาก็ทุกข์ เพราะมันมีเฮาอยู่ในหั้นเบิด อยู่ในอาการพวกนั้น มันมีเฮาเบิด คันเฮาบ่ไปฮู้ซื่อๆ นี่ ความเป็นเฮาสิเบิดไป ความเป็นเฮาสิเบิดไป นั่นแหละ มันออกไปหากินอาหารบ่ได้ มันก็ตายเท่านั้นแหล้ว เหี้ยก็ตาย กิเลสก็ตาย ออกไปคิดปรุงแต่งบ่ได้ ฮะ มันก็เท่านั้นแล้วล่ะ มันก็บ่ได้ยากเด้ เฮ็ดได้เบิดมื้อโดยที่บ่ต้องหลับตานี่ เจ้าเฮ็ดงานอยู่นั่นล่ะ เจ้าเอาเวลาที่เฮ็ดงานล่ะมาเฮ็ด มาฮู้สึกโต เฮ็ดอยู่นำการเฮ็ดงาน ในการใช้ชีวิตประจำวัน เนี่ย ของง่ายๆ เนี่ย มันของยากหยัง คันเฮาบ่ฮู้วิธี ส่วนหลายที่หลวงพ่อถามมานี่ก็เอาแต่บริกรรมนั่นล่ะส่วนหลาย มื้อหนึ่งลางคนก็ได้ครึ่งชั่วโมงก็มี 20 นาทีก็มี ลางคนมื้อใดเมื่อยก็กราบพระก็บ่ทันได้กราบแล้วนอนลงโลด หลับไปแล้วบ่ทันได้ภาวนาบาดนี้ แล้วเจ้าสิไปถามหาความสงบมรรคผลนิพพานมาแต่ไสล่ะ เจ้าเฮ็ดจั่งซั้นเนาะ อันนี้เฮ็ดจั่งซี้ เฮ็ดเบิดมื้อ ตั้งแต่เจ้าตื่นนอนฮอดนอนหลับมับเนี่ย เจ้าได้ภาวนาเบิดมื้อ เพราะเจ้าฮู้สึกโตอยู่นำการเคลื่อนไหวของกายเด้ เจ้าเฮ็ดงานหยังอยู่เจ้าก็ฮู้ เจ้าไปล้างจานอยู่เจ้าก็ฮู้นี่ เห็นแม่นบ่ เฮ็ดกับข้าวอยู่เจ้าก็ฮู้ กวาดบ้านถูบ้านอยู่เจ้าก็ฮู้ นี่ ฮู้สึกโตอยู่นำการเฮ็ด ได้เฮ็ดเบิดมื้อภาวนาน่ะ เจ้าบ่หาแต่ไปนั่งหลับตาดอก บ่ได้ไปวัดเลย บ่ได้ภาวนาจักเทื่อจั่งซี้ มันก็บ่แม่น อยู่บ้านนั่นล่ะภาวนาได้ เจ้าเฮ็ดงานในชีวิตประจำวันของเจ้า เจ้าก็เฮ็ดได้เบิด เนี่ย จั่งพอจับจั่งซี้ จับยกขึ้นจั่งซี้ก็ฮู้ว่ายกนี่ เห็นบ่ ยก มีสติอยู่นี่เด้ บ่ได้คิดไปอดีตอนาคต วางลงก็ฮู้จั่งซี้ จับขึ้นอีกจั่งซี้ก็ฮู้ วางลงก็ฮู้ ให้มันเป็นปัจจุบันอยู่แบบนี้ ปกติคนบ่มีสติจับขึ้นจั่งซี้มันก็ไปแล้ว อดีตอนาคตไปไสบ่ฮู้แล้ว บ่ฮู้ว่าเจ้าของจับซ้ำ เนี่ยต้องฮู้ ยกขึ้นก็ฮู้ วางลงก็ฮู้ อยู่เป็นปัจจุบัน ให้มันฮู้ต่อเนื่องแบบนี้ ให้มันฮู้สึกโตต่อเนื่องแบบนี้ ให้สติมันต่อเนื่องเนี่ย มันแบบเนี้ย มันก็ได้ภาวนาเบิดมื้อแล้ว เจ้าสิมาวัดบ่มาวัด เจ้าสินั่งหลับตาหรือบ่นั่งหลับตา เจ้าก็ได้ภาวนาของเจ้าเบิดมื้อ คันเจ้าฮู้จักวิธีเฮ็ดวันต่อไป บ่แม่นสิหาแต่เวลานั่งหลับตาค่อยว่าภาวนา มันก็บ่ได้อยู่ให้พอปานใดดอก ภาวนาหลับตาก็มันก็จูงดังไปอีกแล้ว กิเลสก็จูงจมูกจูงดังไปอีกละ อดีตไปอยู่พุ้น อนาคตเจ้าของแฮ่งนั่งหลับตาอยู่หั่นไปแล้ว อดีตอนาคตไปไสก็บ่ฮู้นำมันละวันเถาะ ช่วยเอากลับคืนมาก็ ช่วยสิฮู้เมือคิงได้ มื้อหนึ่งก็สิฮู้เมือคิงได้พอห้าเทื่อซ้ำบ่ ฮู้สึกโต แต่ว่าเฮ็ดจั่งซี้นี่ เจ้าฮู้เมือคิงได้เบิดมื้อเด้ เฮ็ดได้เบิดมื้อโดยที่เจ้าบ่ต้องนั่งหลับตา เจ้าเฮ็ดงานอยู่ในชีวิตประจำวันเจ้านี่ล่ะ เจ้าก็ฮู้สึกโตแล้ว ย่างเจ้าก็ฮู้ว่าเจ้าย่างอยู่นี่ เอ้า ย่างก็ฮู้ แฮ่งบ่ต้องไปปากไปเว้า บ่ต้องไปพูดไปพากย์ดอกว่ากำลังย่างจั่งซี้ กำลังล้างถ้วยล้างจานจั่งซี้ก็บ่ต้องว่า แค่ทำความฮู้สึกโต ฮู้สึกโต คือเฮาไปจับไฟจั่งซี้ล่ะ ถ่านไฟแดงๆ มาจับ มันฮู้สึกว่ามันฮ้อนแล้วเนี่ย ฮู้สึกแบบนั้น โดยที่เฮาบ่ต้องไปพูด มันฮู้สึกเองว่ามันฮ้อน เนี่ย อันนี้ก็ฮู้สึกโตแบบคือกันเนี่ย ย่างก็ฮู้สึกโตแบบนั้นล่ะ บ่ต้องไปเว้า บ่ต้องไปพูดไปพากย์ ย่างก็ฮู้ว่าย่าง คือจั่งไปจับไฟ ฮู้ว่ามันฮ้อนเท่านี้ ฮู้ว่ามันฮ้อนเท่านี้ล่ะ ฮู้สึกนี่ ฮู้สึกโตว่ามันฮ้อน เนี่ย เท่านั้นเอง ย่างก็ฮู้สึกโตว่ามันย่าง ต่อไปมันสิไปทันเอง ความคิดสะสมกำลังสติไป ฮู้สึกโตไปจั่งซี้ มันสิไปทันความคิด มันเป็นสมาธิจิตตั้งมั่นแล้ว มันสิทันเองความคิด บัดนี้ทันความคิดเมื่อแยกกายแยกจิตให้เฮาเห็นนั่นล่ะ ก็ฮู้ไว้แล้วล่ะ กายก็บ่อันหนึ่ง จิตก็อันหนึ่ง มันบ่แม่นก้อนเดียวกันคือแต่ก่อน กายอันหนึ่ง จิตอันหนึ่ง มันแยกกันให้เห็นเลย นะ เห็น บัดนี้ก็สิทันความคิด เห็นมันคิด นี่ เห็นมันคิด เห็นความบ่เที่ยงแล้ว เห็นมันคิดเกิดแล้วก็ดับ เห็นมันพอใจบ่พอใจเกิดแล้วก็ดับ พอฮู้ทันมันสิดับทันที มันสิไปต่อบ่ได้ เห็นการเกิดดับ เห็นความบ่เที่ยง เห็นความบ่เที่ยง เห็นไตรลักษณ์ เห็นอริยสัจสี่ ก็แม่นเบิดนั่นล่ะ ถืกเบิด นั่นล่ะ คือเห็นแบบนี้ เห็นแบบนี้ คันเฮาบ่เห็นจั่งซี้ มันก็ยังเป็นก้อนเดียวกันกับความคิดอยู่นี่ จิตกับกายมันเป็นอันเดียวกันอยู่ คันมันแยกมาแล้วมันก็ฮู้แล้ว โอ้ นี่จิตก็อันหนึ่ง กายก็อันหนึ่งตั๊ว นี่ความคิดก็อันหนึ่ง ผู้ไปฮู้ความคิดมันก็อันหนึ่ง มันบ่แม่นอันเดียวกันเนี่ย มันสิอ๋อขึ้นมาโลด ทุกข์น้อยลงทันทีบัดนี้ เจ้าทุกข์ เจ้าก็น้อยลงทันที เจ้าเห็นความบ่เที่ยงแล้วนะ มันเกิดดับคือพระอัญญาโกณฑัญญานั่น เห็นความบ่เที่ยง เห็นการเกิดดับ เห็นอริยสัจสี่นั่น ความเป็นตัวตนเจ้าก็น้อยลงแล้ว มานะทิฏฐิเจ้าเคยหลายๆ ก็ลดลงแล้วบัดนี้ ไผแตะก็บ่ได้ คอยแต่สิโกรธสิเครียดแต่ก่อน อันนี้ฮู้ทันแล้วว่าโกรธขึ้นมาแล้วบ่พอใจแล้วตั๊วเนี่ย มันโกรธแล้วตั๊วเนี่ย ฮู้เลยบัดนี้ แต่ก่อนบ่ฮู้ดอก ไปนำกันลองซอง เฮากับความโกรธมันเป็นอันเดียวกัน แยกบ่ออกจั่งซี้ อันนี้แยกออกบัดนี้ ความคิดก็อันหนึ่ง ผู้เห็นความคิดก็อันหนึ่ง ความโกรธก็อันหนึ่ง ผู้ไปเห็นความโกรธก็อันหนึ่งเลย มันสิแยกกันจั่งซี้ มันสิแยกกันไปเรื่อยๆ นะ มันสิแยกออกจากอาการพวกนี้ รู้อันนี้มันสิแยกจากอาการออกมาเรื่อยๆ นั่นล่ะ สะสมไปเรื่อย ฝึกซ้อมไปเรื่อยจั่งซี้ล่ะ มันโกรธมันเครียดขึ้นมาก็ฮู้ซื่อๆ ไป คันแยกจั่งซั้นล่ะ ฮู้ซื่อๆ ไปจั่งซี้ พอใจบ่พอใจก็ฮู้ซื่อๆ มันเป็นอาการมาหลอกให้เฮาหลงไปนำมันนั่นล่ะ แล้วก็เป็นทุกข์นั่นล่ะ อาการพวกนี้มันเป็นอาการของจิตมันล่ะ เฮาบ่ต้องไปเชื่อมันหรอก ดีใจก็อย่าไปเชื่อมัน มันพอใจบ่พอใจก็อย่าไปเชื่อมัน มันมาหลอกให้เฮาหลงไปนำมัน ให้เฮาเป็นทุกข์ทั้งนั้นล่ะ มันอาการของจิต ฮู้ซื่อๆ อย่างเดียวนั่นน่ะ ไปเรื่อยๆ จั่งซี้ มันจะละเอียดเข้าไปเรื่อยๆ ละเอียดเข้าไปเรื่อยน่ะ ความเป็นตัวตนเฮาก็น้อยลง จิตเฮาสิเป็นกลางหลายขึ้น จนมันเป็นอัตโนมัตินั่นล่ะ บัดนี้มันก็บ่ออกทางนอกแล้ว มันจะอยู่แต่ทางใน อันจะเห็นการเกิดดับ ทีเข้า ทีเข้า ทีเข้าของมันไปเอง เอานี่แหละ ความคิดปรุงแต่งเนี่ยมาฝึกซ้อมเนี่ย ฝึกซ้อมเข้าไปเรื่อย ตัดสั้นเข้ามาเรื่อย หดเข้ามาเรื่อย หดเข้ามาเรื่อย จนมาเหลือแต่ผู้รู้นี่แหละ ผู้รู้ผู้หลงอันเดียวเนี่ย ออกจากนี่ละ ความคิดปรุงแต่งออกจากนี่หมด บริษัทบริวารมันตายหมด ก็มาเหลือแต่หัวโปใหญ่มันเหี่ยวอยู่ทางในนี่ละ ออกไปคิดก็บ่ได้ เขาฮู้ทัน ปัญญาเขาฮู้ทัน สติปัญญาฮู้ทันดับพับ สิออกไปคิดอีก ก็ฮู้ทันก็ดับพับอีกเนี่ย ออกจากฮูบ่ได้ เหี้ยเนี่ย สิไปกินอาหารบ่ได้ เขาสิตีหัวเอากับเข้าหุบเข้าฮูคือเก่าน่ะ ออกผลสุดท้ายหมดแฮง บ่ได้กินอาหารตาย เลยตายจ้อย อันนี้คือกัน ออกไปปรุงแต่งบ่ได้ ไปคิดบ่ได้ ไปหาสร้างภพสร้างชาติบ่ได้ ไปยามใดฮู้ทันดับพับ ไปฮู้ทันดับพับตายคือกัน นั่นแหละ ก็เป็นอิสระเท่านั้นแหละบัดนี้ อิสระจากอาการทั้งหลายที่มันมาหลอกเฮาให้หลงไปแต่ก่อนนั้น อันพอใจแน่ บ่พอใจแน่ ดีใจแน่ เสียใจแน่ สุขแน่ ทุกข์แน่เนี่ย มันอาการพวกนี้ที่หลอกให้เฮาไปเป็นสุขเป็นทุกข์นำมันอยู่นี่ บัดนี้บ่หลงแล้ว อาการพวกนี้บ่หลง เป็นอิสระจากอาการพวกนี้หมด ขาดจากกันมันเท่าไป อาการก็คิดปรุงแต่งคือเก่าเบิดมื้อเบิดเว็นนั่นล่ะ แต่หั้งบ่มีไผไปหลงอาการพวกนี้อีกแล้ว หลอกอีกบ่ได้ มาหลอกจิตดวงนี้ให้ไปหลงมันอีกบ่ได้แล้ว วันเท่าไป เป็นอิสระจากกันบัดนี้ คิดก็คิดเบิดมื้อคือเก่า แฮ่งบ่มีไผไปหลงความคิด บ่มีเจ้าของความคิด บ่ได้เป็นทาสความคิด มันเถาะ เป็นอิสระจากความคิดเลยบัดนี้ อิสระจากความคิด อิสระจากอาการพวกนี้ มาหลอกมาต้ม ตั๋วมาต้มเฮาบ่ได้อีกแล้ว อาการพวกนี้มีคือเก่า แฮ่งบ่มีไผไปเชื่อมัน บ่มีไผหลงมันอีก วันเท่าไป ความคิดก็มีคือเก่า แฮ่งบ่มีไผไปเข้าไปเป็นความคิดนำมัน บ่มีไผไปเป็นเจ้าของความคิด บ่มีไผไปเป็นเจ้าของอาการอีก ก็เป็นอิสระจากความคิด เป็นอิสระจากอาการพวกนี้ มันก็บ่ทุกข์ซั่นแหละบัดนี้ คิดเบิดมื้อ แฮ่งบ่มีไผเป็นเจ้าของมัน บ่มีไผไปทุกข์คิดนำมัน บ่มีไผไปสุขไปทุกข์นำมันน่ะ เป็นความคิดล้วนๆ เป็นสังขารปรุงแต่งล้วนๆ แล้วก็เฮ็ดไปจั่งซี้ มันสิเป็นอิสระจั่งซี้ แล้วก็เป็นอิสระจากกิเลสนี่ เพิ่นเป็นว่าเป็นอิสระจากกิเลสละ ออกจากคุก คันเป็นคนคุกก็คือออกจากคุกละ บ่ได้ติดคุกติดตารางมันเถาะ บ่มีไผมาบังคับ ถือไม้กระบองไว้ตีหัวคือก็แต่ก่อนมันเถาะ ออกจากคุกเป็นอิสระ เจ้าสิอยากไปกินก๋วยเตี๋ยวอยู่ไสก็ไปได้เบิดมื้อบัดนี้ บ่มีนายคุมมาคุมเจ้าแล้วนะ เป็นอิสระ ออกจากคุกนะ เป็นอิสระจากกรงขังของกิเลส กรงขังของวัฏฏะการเกิดตายก็คือกัน เป็นอิสระแล้ว มันก็มีเท่านี้ บ่ได้สลับซับซ้อน วิธีนี้บ่ได้สลับซับซ้อนอิหยัง บ่ได้ไปพิจารณากาย เพราะบ่หลงกายเด้ ที่มันไปบ่ได้พิจารณากาย เป็นหยังเขาบ่ได้พิจารณา มันเกิดจากความคิด โกรธมันก็เกิดจากความคิดนี่ คิดโกรธขึ้นมาแล้วก็ไปปรุงแต่งให้มัน อันนี้เห็นมันโกรธขึ้นมา บ่ไปปรุงแต่งให้มัน มันดับพับ เนี่ย ราคะคือกัน เห็นผู้หญิงว่าสวย ผู้ชายเห็นผู้หญิงว่าสวย ผู้หญิงเห็นผู้ชายว่าหล่อสิ มันคิดขึ้นมาสิก็ฮู้ทันดับพับ มันบ่หลงไปนำความคิด หลงไปนำอาการพวกนี้ เนี่ยมันก็เลยบ่ต้องไปพิจารณากายหยัง เพราะมันเกิดจากความคิด ความหลงมันอยู่ในใจ มันบ่ได้อยู่ที่กาย ถึงเพิ่นสิพิจารณากายมาก็เพื่อสิเข้าไปหาจิต ไปเห็นผู้รู้ตัวนี้คือกัน เจ้าสิเอาอานาปานสติคือกัน ก็เพื่อสิเข้าไปหาผู้รู้ เป็นอุบายที่เข้าไปหาผู้รู้ เพื่อสิจัดการผู้รู้ผู้หลงตัวนี้ พิจารณากายก็เพื่อสิไปจัดการตัวหลงผู้นี้ เพื่อสิให้มันเข้ามาเห็นผู้รู้ตัวนี้ ผู้รู้ผู้หลงตัวนี้ มาแก้อยู่นี้ กิเลสออกอยู่ที่นี้ บ่ได้อยู่ที่ในกาย เกิดจากความคิด หลงความคิด หลงอาการเท่านั้นเองที่มันไปเกิดราคะโทสะ สติบ่ทันความคิด สติบ่ทันอาการ หลงไปนำความคิด หลงไปนำอาการพวกนี้ที่มันมาหลอกเฮานี่ มันก็เลยเกิดเป็นราคะโทสะขึ้นมา เกิดพอใจบ่พอใจขึ้นมา นั่นแหละที่บ่ได้เพราะพิจารณากายเพราะแบบนี้ เกิดจากความคิดล้วนๆ ความทุกข์ทั้งหลายเกิดจากความคิดล้วนๆ พอเฮากับความคิดมันเป็นอันเดียวกัน มันยังแยกบ่ออก มันก็เลยเป็นความทุกข์ แต่คันมันแยกออกจั่งซี้แล้ว เป็นอิสระจากความคิดจากการปรุงแต่งแล้ว มันก็บ่ทุกข์ ก็แค่นั้นนะ ที่ว่าเป็นหยังคือบ่ได้พิจารณากายย้อนแบบนี้ คันเฮ็ดวิธีนี้สิเฮ็ดแบบนี้ คันเฮ็ดวิธีแบบนั้นก็ต้องไปพิจารณากาย อย่างพ่อแม่ครูบาอาจารย์เพิ่นเฮ็ดก็อีกแบบหนึ่ง อานาปานสติก็อีกแบบหนึ่ง สรุปแล้วก็คือไปหาจุดหมายปลายทางอันเดียวกันนั่นล่ะ เพื่อจะเข้าไปหาผู้รู้ผู้หลงไปแล้วไปจัดการตัวผู้รู้ผู้หลงอันนี้ ให้มันเหลือแต่รู้อันเดียว ให้มันเหลือแต่รู้อันเดียว รู้เพียวๆ รู้อันเดียวกันไป นั่น บ่มีอิหยังไปเจือปนในรู้อันนั้น เป็นรู้อิสระ เป็นรู้ธรรมชาติอันนั้น รู้หนึ่งเดียวนะ ให้มันเหลือรู้หนึ่งเดียวอันนั้นเท่านั้นเอง ที่ภาวนามาเนี่ย สิภาวนาวิธีใดก็อย่าละว่าซั่นเถาะ บริกรรมสงบแล้วไปพิจารณากาย ก็เพื่อจะไปเข้าไปถึงตัวผู้รู้อันนั้น อานาปานสติก็เพื่อจะเข้าไปเห็นผู้รู้อันนั้น รู้สึกตัวแบบนี้ไปก็เพื่อจะเข้าไปเห็นผู้รู้ผู้หลงอันนั้น แล้วไปจัดการตัวนั้น จนมันหมดตัวหมดตน จนเหลือแต่รู้อันเดียวนั่น เอโกธัมโมที่เพิ่นว่าน่ะ หนึ่งเดียว เหลือหนึ่งเดียว หนึ่งไม่มีสอง เอโกธัมโมน่ะ เหลืออันเดียวนั้นเท่านั้น เพื่อไปถึงจุดหมายอันนั้น ทุกวิธีที่เฮ็ดไปก็เพื่อจะไปถึงจุดนั้น ที่บริกรรมแล้วก็พิจารณากายก็เพื่อจะเข้าไปหาอันนั้น เอาอานาปานสติ ลมเข้าออกก็เพื่อจะไปหาอันนี้ รู้สึกตัวไปแบบที่หลวงพ่อว่านี่ก็เพื่อจะไปอันนี้ ไปจุดหมายปลายทางเดียวกันอันนี้แหละ แล้วแต่ไผจะถนัดวิธีใด ก็บ่ได้ตายตัว บ่ได้ผูกขาด มันเข้าไป ถืกทุกวิธี ขอให้มีสติอยู่ในกายในจิตเนี่ย มันถืกทุกวิธีละ สติปัฏฐานสี่บ่มีหยังขัดแย้งกันดอก สติปัฏฐานสี่มันก็แม่นกายเวทนาจิตธรรม สรุปแล้วก็มีแต่กายกับจิตสองอย่างนี่ละ จิทำวิธีใดก็มีแต่กายกับจิตนี่ เจ้าจะเฮ็ดวิธีใดก็ได้ ขอให้เจ้ามีสติไปในกายเนี่ย แล้วมันจะเข้าไปหาจิตเอง รู้กายแล้วมันก็เข้าไปหาจิตนั่นแหละ พิจารณากายเนี่ย ฮู้กายแล้วก็ต้องเข้าไปหาจิต ทุกวิธีมันก็เนี่ยเพื่อจะเข้าไปหาจิต ไปแก้ความหลงอยู่ในจิตนี่แหละ จนมันบ่หลงอีกนั่นแหละ จนมันฮู้ตามความเป็นจริง มันบ่หลงอาการที่มาหลอกมาลวงได้อีกแล้วนะ อาการพวกนี้บ่สามารถที่มาหลอกลวงจิตดวงนี้ให้ไปหลงกับอาการกับมันได้อีกเนี่ย มันก็ได้หมด แต่ละวิธีใดก็ได้ แล้วแต่คนถนัดมันเข้าไป สิถนัดบริกรรมแล้วพิจารณากายก็ได้ สิเอาอานาปานสติก็ได้ สิรู้สึกตัววิธีนี้ก็ได้ แล้วแต่คนถนัด ผลสุดท้ายก็คือไปหม่องเดียวกันนั่นแหละ คือไปทำลายความหลงเบิดโตเบิดตน ก็เบิดปัญหาหม่องหั่นเท่านั้นล่ะ คือกันเบิด บ่ต้องค้านกันมันเถาะ ไปหม่องเดียวกันหั่นละ เจ้าสิเฮ็ดวิธีใดก็ได้ ให้มีสติอยู่ในกายในจิตเนี่ย มันเป็นสติปัฏฐานสี่ มันไปหม่องเดียวกันนี่ละ บ่ไปหม่องอื่น รู้กายแล้วก็เข้าไปเห็นจิต รู้กายแล้วก็เห็นจิต ก็ไปแก้ที่จิต เพราะจิตเป็นคนหลง กายเขาบ่ได้ไปหลงไผดอก กายเขาจะไปฮู้อิหยัง ก็จิตนั่นแหละเป็นคนหลง ว่ากายเป็นเฮา ว่าเฮาเป็นกาย ว่าความคิดเป็นเฮา เฮาเป็นความคิด ว่าอาการพวกนี้เป็นเฮา เฮาเป็นอาการนะ มันไปหลงจังซี่ วันนี้นั่นแหละ สาวเข้าไปเรื่อยๆ มันก็จนเหลือแต่ผู้รู้อันเดียวโคโลนั่นละ ก็มาจัดการผู้รู้ผู้หลงเนี่ย บ่ให้มันออกไปคิดปรุงแต่งและกินอาหารเท่านั้นล่ะ มันก็เกิดดับเกิดดับนะ ทีเขาทีเขาฝึกซ้อมกันหั่น มันก็เต็มรอบแล้วมันเป็นเองนะ มันดีดออกมาเป็นอิสระเองหรอก รู้อันนั้นจะดีดออกจากผู้รู้มาเป็นอิสระของมันเอง ก็เหลือแต่รู้อันเดียวนั่นละ เพียวๆ โดดๆ หนึ่งบ่มีสองนั่นละ เอโกธัมโม เหลืออันเดียวเท่านั้นล่ะ ทีนี้มันก็บ่หลงอีกแล้ว อาการเจ้าจิมาตั๋วมาต้มมาหลอกมาลวง ความคิดอยู่มาเบิดมื้อมาหลอกมาลวง เขาก็บ่มีไผไปหลงมันอีกแล้ว มันแยกจากกันขาดโดยสิ้นเชิงนะ ความคิดก็เป็นความคิดล้วนๆ สังขารปรุงแต่งก็เป็นสังขารปรุงแต่งล้วนๆ บ่มีเจ้าของอยู่ในหั่น ความเป็นเฮาก็บ่มีจักอัน จักเฮาไปอยู่ไสบัดนี้ หาเฮาก็บ่มีบัดนี้ จักเฮาอยู่ไส จักสิเอาอิหยังมาทุกข์ เบิดเฮาเบิดกูแล้วก็เบิดทุกข์ ก็เท่านั้นตั๊ว อันนี้ไปไสมันมีเฮาอยู่นี่สิ คิดไปไสก็มีกูอยู่ในความคิดอยู่เบิดมื้อน่ะ ดีใจก็กูดีใจ หงุดหงิดก็กูหงุดหงิด เครียดโกรธขึ้นมาก็กูโกรธอยู่หั่น มันก็นี่แหละ มันทุกข์ย้อนไปหลงเนี่ย เขาหลงเขาไปเป็นนำเขาอยู่นี่ เพราะอิหยัง สติเฮาบ่มี คันอยากพ้นจากกิเลสก็ต้องฝึกสติไป แล้วสมาธิปัญญาก็ไปนำกันนั่นล่ะ บ่ต้องไปถามหามันดอก ว่าสติคือหยังคือเน้น มันก็เป็นอันเดียวกัน เข้าไปหั่นละ บ่ต้องไปฮู้จักชื่อมันดอก จำชื่อมันได้เบิดพระไตรปิฎกก็บ่หมดดอก กิเลสแฮ่งฮู้หลายก็แฮ่งสงสัยหลาย ลงมือปฏิบัติโลด คันอยากหายสงสัยนั่นน่ะ มันไปถามทั่วประเทศไทย วัดครูบาอาจารย์ดังๆ ไปถามเบิดโลด ความสงสัยก็เต็มหัวใจ กิเลสก็เต็มหัวใจคือเก่าแล้ว เจ้าของบ่ปฏิบัติน่ะ มันซ่อยหยังเจ้าบ่ได้ดอก มันบ่ได้ย้านดอก เจ้าสิจำได้ปานใด มันก็บ่ได้ย้านดอก กิเลสเนี่ย สิจำได้เบิดพระตู้พระไตรปิฎก มันบ่ย้านดอก ภาษาซื่อมันซื่อๆ บ่เคยเห็นตัวมันเทื่อๆ มันโกรธมาก็ยังบ่ฮู้ว่ามันโกรธ ยังไปโกรธนำเขาอยู่นั่นน่ะ จำได้เบิดพระไตรปิฎก ก็มันโกรธขึ้นมาก็ไปโกรธนำเขาอยู่ คืออ่านแล้วคือยังบ่เอามาปฏิบัติซั่น ยังไปโกรธนำเขาอยู่ เฮ็ดหยังเขาเฮ็ดให้ทุกข์ก็ยังไปนำเขาอยู่ เขาจูงดังไปไสก็ไปเบิด ปล่อยให้เขาจูงจมูกไปอยู่เบิดมื้อเบิดเว็นนั่น จะฉลาดอยู่บ่ มึงบ่ทันความคิดอยู่นั่น คันอยากฉลาดต้องทันความคิดแหล้ว บ่ไปนำมันแล้ว มันคิดมาบ่ไปคิดนำมัน มันพอใจบ่พอใจก็บ่ไปนำมันนี่ ฮู้ทันเบิดนี่ เพราะนั้นตั๊ว ไอ้จีวางไหน เบิดคำสิเว้าวะ